హలో గైస్, మా అన్ని వెహికల్కి అయితే కార్బన్ క్లీనింగ్ చేయిద్దామని మన వెహికల్స్ ఇంజిన్లో బ్లాక్గా డస్ట్ పట్టేసి ఉంటుంది. వెహికల్ బోర్కు వచ్చిందంటే 2 రీజన్స్. ఒకటి, ఇంజిన్లో కార్బన్ ఫుల్గా బ్లాక్ అవ్వడం. సెకండ్ వన్ వచ్చేసి పిస్టన్ డ్యామేజ్ అవ్వడం. సో మేమైతే 1000 కిలోమీటర్స్కి కార్బన్ క్లీనింగ్ చేయిస్తారు. అదే కార్స్కి అయితే 25,000 కిలోమీటర్స్కి అయితే చేయిస్తారు. కార్బన్ క్లీనింగ్ వల్ల యూజెస్ ఏంటంటే, బండి కొన్నప్పుడు పికప్ ఎలా అయితే ఉంటుందో సేమ్ అలా ఉంటుంది. అండ్ స్మూత్నెస్ కూడా చాలా బాగుంటుంది. నాయిస్ అండ్ వైబ్రేషన్ తగ్గుతుంది. బ్లాక్ స్మోక్ కూడా క్లియర్ అవుతుంది. అండ్ మైలేజ్ కూడా ఎక్కువ వస్తుంది. అండ్ కార్బన్ క్లీనింగ్ వీళ్ళు ఇంజన్ ఓపెన్ చేయకుండా చేస్తారు. వన్స్ ఇంజన్ విప్పామంటే